벌레다 그래, 준비하면서. 내가 방금 벌레다 얘기했잖아. 준비하면서. 벌레 준비하면서. 그래. 왜 저래? 짜증나. 지금 야 언니가 라면서 왜 지우 손을 잡아? 손 왜 내밀어. 저래? 아니 진짜 그만해. 아 진짜. 왜 왜 싫어해? 저래? 왜 이러는데? 언니 얼굴 빨개진 거 같아서 너무 싫어. 뭔가 아니야 진짜로 블러셔야. 아 그 애가 이렇게 갑자기 나한테 이렇게 한 거지. 애추 한 거지. 추를 한 거지. 근데 아무튼 그래서 나는 절대 그런 사람이 되면 안 되겠다. 추를 안 하고 약간 조금 이야. 유. 그래서 네가 02 비행이어가지고 더 웃긴 것 같아. 육. 믿지 못해봐. 그게 아마 서연 언니는 제 책 읽을 때 질문. 마지막에 물음표로 끝나. 근데 우리 지금 좀 재미없는 것 같아. 방금 좀비 같았어. 근데 갑자기 언니가 급발진할 진짜- 때 있어. 진짜 힘들 때만. 여러분 진정한 좀비를 못 보셨죠? 여기 있다. 우리가 배지 전쟁 같은 그런 단체 예능을 또 하고 싶은데 조회수가 1000만 이상이 나오는 거야. 오케이, 렛츠. 하연이도 따라했어. 택시 문을 딱 열고 들어가는데 갑자기 비니가 아빠 이러는 거야. 아, 너한테? 몰랐어. 그러다가 나? 그거 어쩌다 귀여워, 너가 귀여워. 아빠가 됐냐? 몰라? 그럼 엄마 공유빈? 유빈이랑 지우가 서로 사랑해서 결혼해서 낳은 딸. 당신들의 딸과 데이트. 친해요? 친하죠. 오. 너보다 친해. 미안한데. 어색해하시던데. 그래. 삐졌어. 그 센터 말이 오세요. 아니라 나를 말해. 오세요. 돌멩이가 되어버렸다. 난 데뷔였고 듣고 있어. 너 듣고 있어. 왜 그래? 아니 미즈 스포하지 마. 그러니까 근데 설명하라며. 알겠어. 스포할까? 일단 라가 들어가요. 돌아갈 수 없어. 뭐야 중군. 배고파.